咱繼續來看以色列佇咧27有幾仔萬的民眾去街路，表態支持總理納坦雅胡的司法改革。這嘛是這個月這幾仔個月以來，𪜶國內上大規模示威。支持司法改革的群眾佔佇耶路撒冷幾个街口，明顯較過去16禮拜引爆國內史上上大規模抗議行動反對派咧拼場。支持者將耶路撒冷一條主要道路糟蹋做藍地基海，有人將最高法院院長佮前檢察總長的相片立佇跤底。 לתיקון בהסכמה. אין ברפורמה הזאת שום דבר שיש בו כפייה או פגיעה בזכויות הפרט שחשובות לכולנו. מספרים לנו שאם הרפורמה תעבור, תהיה דיקטטורה. אין שקר גדול מזה. תראו לי דמוקרטיה אחת שבה יועצים משפטיים מחליטים במקום הממשלה. 以色列媒體估算現場8萬人，其中有真濟是為全國各地來的。頂個月總理納坦雅胡因為大規模反司改示威行動，而且已經威脅經濟發展，宣布暫緩審議司改案。有業人士對政府明佇這個月進前就推動立法誠失望，強烈要求納坦雅胡極右翼政黨佮極端政黨猶太聯盟履行承諾。 העם דורש רפורמה משפטית! 以色列司法機關也是最高法院，因為𪜶法官機會通過法案，一直被看作是政治權力的執行機構，也是公民權利的捍衛者。對反對派來講，若司法通過，最高法院的權力佮獨立會被弱化。新派貪腐案的總理納坦雅胡佮極右翼執政聯盟，希望對最高法院有閣較大的影響力，所以推動包含政府控制最高法院法官的任命權，佮予以色列議會推翻法院判決的權力等的司法改革。公視新聞，黃文玲編譯。